재채기 습관 꼭 고치세요. 우리가 재채기를 하면 그 압력은 시속 160km 정도의 상당한 속도라고 하는데요. 이 정도의 압력을 가진 재채기를 귀나 코를 막고 하는 사람들을 종종 볼 수 있어요. 귀나 코를 막은 상태에서 재채기를 한다면 목구멍이나 귀를 통해 기관지가 심각한 타격을 받을 수 있고 밖으로 빠져나가려고 하는 공기가 고막으로 우회해서 고막이 파열되고 청력에 손상을 입힐 수도 있다고 해요. 하지만 가장 심각한 건 귀나 코를 막고 재채기를 했을 때 가압된 공기가 횡격막에 갇혀 폐를 손상시켜 결국 사망에 이르기까지 할 수도 있다고 하네요. 그리고 재채기를 하는 목적은 코에 있는 이물질들을 밖으로 밀어내는 것이기 때문에 재채기를 참는다면 귀나 코에 염증을 유발할 수도 있다는 사실. 손으로 살짝 가린 다음 재채기를 하는 건 예의지만 아예 숨구멍을 막아버리고 재채기를 하는 건 정말 안 좋은 버릇이라고 하니까 이런 습관을 가지고 계신다면 지금이라도 고쳐보는 건 어떨까요?